ఏవీస్ వాస్కులర్ సెంటర్ మన దేశంలోనే ద బెస్ట్ వెరికోస్ వెన్ హాస్పిటల్. పనిలో పడిపోయి ఏమైనా మర్చిపోతుంటారా? అంటే నేను అనేది వస్తువులు మర్చిపోవటం, తన గురించి తను మర్చిపోవటం, తినడం మర్చిపోవటం, అన్నీ మర్చిపోతాడు. ఇలాంటివి అన్నీ మర్చిపోతాయి. అవునా? ఎవరో ఇంటికి వెళ్ళి వాళ్ళు రిమోట్ కంట్రోల్ తెచ్చేసాడు ఫోన్ అనుకుని జేబులో పెట్టేసి తెచ్చేసాడు ఒకసారి. ఎవరింటి ఏదో ఇలా మాట్లాడుతూ పక్కన ఉన్నది ఏదో తీసుకుంటాడు, అలాగా వాళ్ళ కార్ కీస్ తెచ్చేసాడు ఒకసారి. ఇప్పుడు అందరికీ మా ఇంట్లో మా ఫ్యామిలీలో అందరూ కూడా ఏదన్నా కనబడకపోతే నంది నీకు జేబులో చెక్ చేయరా, అది ఏముందో చెక్ చేయాలంటే ఇలా చూసుకుంటాడు. అంత అయోమయంగా ఉంటాడు యాజ్ లాంగ్ యాజ్ సినిమా జరిగే ప్రాజెక్ట్ అయిన చివరికి పోస్ట్ ప్రొడక్షన్ వచ్చేసరికి ఇంకా ఎక్కువ అలాగ అయిపోతాడు. కొంచెం ఒక వేరే జోన్లో ఉంటాడు. మేబీ టూ మెనీ థింగ్స్ ఆన్ హిజ్ మైండ్. బట్ చూడండి మ్యామ్, అంత ఆక్యుపైడ్గా ఉంటూ మైండ్ అంత ఇదిగా ఉన్నా కూడా బాహుబలి ప్రీ రిలీజ్ ఈవెంట్ రోజు పేరున్న ప్రతి వ్యక్తిని ఆయన గుర్తుపెట్టుకొని వాళ్ళ ఫొటోస్ వాళ్ళ వీడియోస్ కూడా వేసి, అంటే ఐ హ్యావెన్ సీన్, అంటే ఇంతవరకు తెలుగు సినిమా చరిత్రలో నేనైతే ఏ డైరెక్టర్ని అలా స్టేజ్ మీద ప్రతి ఒక్కళ్ళని ప్రైజ్ చేయటం, వాళ్ళ వర్క్ని అప్రిషియేట్ చేయటం, అంత చిన్న స్మాలెస్ట్ ఆఫ్ ది స్మాల్. అంటే అది అయోమయంగా ఉన్నా అది తన బాధ్యతగా ఫీల్ అయ్యి తను బాగా ప్రిపేర్ అయ్యాడు. హీ వాంటెడ్ టు డూ ఇట్. హీ రోట్ ఇట్. హీ రోట్ ఇట్. తను చెయ్యాలి అనుకున్న ఏదైనా అంతే పర్ఫెక్షన్తో చేస్తాడండి. అది ఏ పనైనా కూడా అంతే పర్ఫెక్షన్తో తను చేస్తాడు. చెయ్యాలి అని తను అనుకున్నవి అంటే ఇంకా అది కూడా తన ఒక బాధ్యతో పనో తను ఫీల్ అవ్వాలి, లేకపోతే పట్టించుకోడు ఇంక దాన్ని. మ్యామ్, ఒక ఫార్మల్ ఎడ్యుకేషన్, ఒక ఫార్మల్ కోర్స్ ఏమీ చేయలేదు మీరు ఫ్యాషన్ డిజైనింగ్లో కానీ స్టైలింగ్లో కానీ, కనీసం కలర్ స్కీమ్స్, కలర్ కాంబినేషన్స్ అవి కూడా ఏమి. విత్ వాట్ గట్ ఫీలింగ్ రాజమౌళి గారికి అనిపించింది దట్ షీ కెన్ కంటిన్యూ విత్ మీ ఇన్ ద జర్నీ అనేసి స్టైల్? బికాజ్ ఆయన చేసేవన్నీ చాలా అదే ఇందా చెప్పినట్టు చాలా ఇంట్రెన్సిక్ గా ఉంటాయి. ప్రతి ప్రాజెక్ట్ చాలా కూలంకషంగా ఉంటాయి. ఏ గట్ ఫీలింగ్ ఉండేది ఆయనకి మిమ్మల్ని ఆప్ట్ చేసుకోవడానికి? అది మేబీ తన్ను అడగాలేమో ఎందుకు అది అడుగుతావు ఆయన దాన్ని ఇంటర్వ్యూ చేసే టైం వచ్చినప్పుడు. ఏమోనండి మరి. బట్ ఎప్పుడు మీతో షేర్ చేయలేదు ఆ పాయింట్ని, వై హీ చోజ్ యూ అని? అలాగ దీని గురించి ఎప్పుడు అలాగ అడగలేదు. బట్ జనరలీ నాకు తెలిసి తనకి ఇష్టమైంది మేబీ మై యాటిట్యూడ్. ఏదైనా కూడా నాకు తెలియదు అని చెప్పేస్తాను నేను. తెలీదు అని చెప్పినప్పుడు నేర్చుకోవటం ఈజీ. సో ఐఎమ్ ఆల్వేస్ రెడీ టు లెర్న్. ఇది నాకు రాదు కాబట్టి నేను దానికి ఎక్స్ట్రా ప్రయత్నం చేస్తాను. అది కరెక్ట్గా ఇది నాకు రాని పని కదా అని ఎక్కువ కష్టపడతాను. అది కరెక్ట్గా చెయ్యాలి, నాకు రాదు కదా ఎక్కువ కష్టపడతాను నేను. అది ఫస్ట్ నుంచి ఉన్నదే నాకు. అండ్ నాకు మేబీ అలాగా కష్టపడే తత్వం ఉన్నప్పుడు అండ్ వస్తుంది, ఏ పనైనా చేయొచ్చు కదా. అదే నేను అదే నమ్ముతాను. కష్టం అన్నది మెయిన్ థింగ్. కరెక్ట్ దారిలో కష్టపడితే రానిది అంటూ ఏమీ ఉండదని నా ఫీలింగ్. ఏదన్నా చేయొచ్చు. సో మేబీ అందుకని ఏదైనా నేర్చుకుని చేస్తుందిలే అనుకున్నాను. బట్ జనరల్గా మ్యామ్, ఇండస్ట్రీలో ఇప్పుడు వస్తున్న వాళ్ళందరూ అంటే స్టైలిస్ట్ అన్నది ఒక పర్టికులర్ కేటగిరీ, దానికంటూ ఒక డిస్టింక్ట్ ఇది ఉంది. అండ్ అందులో వచ్చే వాళ్ళందరూ హైలీ క్వాలిఫైడ్, ఎక్కడెక్కడి నుంచో ఏవో డిగ్రీలు, పోస్ట్ గ్రాడ్యుయేషన్లు సంపాదించుకొని ఇక్కడికి వచ్చి ప్రతి ఒక్కటి చాలా, వాళ్ళు డ్రాయింగ్ వచ్చు, మీరు అన్నట్టు ఇందాక ప్రశాంతి, షీ డ్రాస్, షీ డస్ ఆల్ దట్. సో వాట్ డూ యూ థింక్ మ్యామ్, వాళ్ళలో ఎక్కువ కన్ఫ్యూజన్ ఉంటుందా, లేకపోతే అసలు రాగా వచ్చిన మీలాంటి వాళ్ళలో కొంచెం క్లారిటీ ఉంటుందా? దానికి దీనికి ఏమి ఇది అని ఉండదండి. అది వాళ్ళకి టూ మచ్ ఆఫ్ ఇన్ఫర్మేషన్ ఉంటుంది కాబట్టి నేను అనేది అలా అని నేను అనుకోను. హౌ యూ హ్యాండిల్ ద ఇన్ఫర్మేషన్ యూ హ్యావ్ అన్నది ఇట్ డిపెండ్స్ ఆన్ ఈచ్ ఇండివిజువల్. ఇప్పుడు నాకు ఇన్ఫర్మేషన్ ఇప్పుడు మేబీ చదువుగా రాకపోయినా వన్స్ ఐ గాట్ ఇన్ టు దిస్ బోల్డంత ఇన్పుట్ ఉంటానే ఉంటుంది కదా. బికాజ్ నా దృష్టి దాని మీద ఉంటుంది. ఓహో దిస్ ఇస్ ద రన్నింగ్ ట్రెండ్ ఆర్ దిస్ ఇస్ ది అన్నది ఇంకా దృష్టి. వన్స్ యు ఆర్ ఇన్ టు ఇట్ యూ టెండ్ టు గెట్ ఇన్ఫర్మేషన్ ఆర్ వాట్ ఎవర్. సో
ఆ ఇన్ఫర్మేషన్ మనం ఎలా ప్రాసెస్ చేసుకుని దాన్ని ఎలా ఉపయోగించుకుంటాం అన్నది డిపెండ్స్ ఆన్ ఈచ్ ఇండివిజువల్. సో వాళ్ళకైనా అంత కన్ఫ్యూజన్ ఉంటుందని నేను అనుకోను. మేబీ నా ఫీలింగ్ ఏంటంటే చదువు రాకపోయినా చెయ్యొచ్చు అన్నది కాదండి. చదువు రాకపోయినా చేసాం, చదువుకోకపోయినా మేము చేసాం కష్టపడి. బట్ ఆ చదువు అన్నది చాలా హెల్ప్ అవుతుంది, తోడ్పడుతుంది. అది చాలా ఇంపార్టెంట్ ఈ జనరేషన్ పిల్లల్ని నేను ఎవరికైనా అదే చెప్తాను. అంటే అన్ఫార్చునేట్లీ మా ఫ్యామిలీలో ఎవరూ చదువుకోలేదు. చదువుకుని దాని చదువు వల్ల సక్సెస్ అవ్వలేదు. అంటే చదువు అన్నది కాలేజ్కి వెళ్ళి తెచ్చుకునే డిగ్రీ అని కాదు. సో లోకాన్ని చదివారు, ఎడ్యుకేషన్, వీఆర్ గెట్టింగ్ ఎడ్యుకేటెడ్ ఎవ్రీ డే, నాలెడ్జ్, బుక్స్, వాట్ ఎవర్. ఇప్పుడు రాజమౌళి ఇంటర్మీడియట్ చదివాడు అంతే. అంటే యాక్చువల్లీ చదివానని క్లెయిమ్ చేస్తాడు, మనకు తెలియదు, ఎందుకంటే సర్టిఫికేట్ ఎక్కడ కనపడలేదు. ఇంటర్ కూడా చదవలేదు అంటారు మీ దృష్టిలో. బట్ సి ద ఇన్ఫర్మేషన్ హీ హ్యాస్, చాలామంది అంటే పిల్లలు చదువుకున్న వాళ్ళ దగ్గరైనా లేని ఇన్ఫర్మేషన్ అంత ఉంటుంది. బికాజ్ హీ రీడ్స్, చాలా చదువుతాడు, బుక్స్ చదువుతాడు. సో ఇన్ఫర్మేషన్ ఉందండి, అందరిలోనూ మనకి ఇన్ఫర్మేషన్ ఉంటుంది. జస్ట్ కాలేజ్కి వెళ్ళటం, చదువు, ఆ డిగ్రీ తెచ్చుకోవటం వల్లే ఇన్ఫర్మేషన్ ఉంటుంది అన్నది తప్పు. సో అందరి దగ్గర ఉన్న ఇన్ఫర్మేషను మనం ఎవరు ఎలాగ దాన్ని ప్రాసెస్ చేసి దాన్ని ఎలాగ వాడుకుంటాం అన్నది ఐ థింక్ is important. ఎందుకంటే ఇనీషియల్గా హీ ట్రైడ్ అవుట్ సమ్ ముంబై కాస్ట్యూమర్స్, ముంబై స్టైలిస్టులు, లేకపోతే ఇక్కడ వచ్చిన వాళ్ళు కొంతమందిని మీరు ట్రై చేశారు ఇనీషియల్ స్టేజెస్? ఎప్పుడు అసలు ఎవరిని మేము ట్రై చేయలేదు, అసలు ఎవరిని కూడా. అంటే డిజైనర్స్గా ఎవరిని నేను ఎప్పుడు ట్రై చేయలేదు. నేను మగధీర అప్పుడు వర్క్ ఎక్కువ ఉంటుందేమో, ఎవరినైనా ట్రై చేద్దాం, నాకు అసిస్టెంట్స్గా పెట్టుకుందాం, అంటే జస్ట్ అవుట్ ఆఫ్ కాలేజ్ పిల్లల్ని అని అనుకున్నాను. బట్ నాకు తగిలిన 2-3 సెట్ అవ్వలేదు అంతే. దాన్ని మనం జనరలైజ్ చేయలేము, అందరూ అలాగే ఉంటారని చెప్పలేము అంతే. బట్ జనరల్గా ఈ పిల్లలు ఈ ట్రెండ్, ట్రెండ్ కాదు, వాట్ యు సే, ఈ జనరేషన్ పిల్లలు ఎంథూసియాజం ఎక్కువ ఉంటుంది వాళ్ళలో. నో, మనల్ని మనం ప్రూవ్ చేసేసుకోవాలి అన్న ఉద్దేశంతో ముందు బయలుదేరుతున్నారండి అని నాకు అనిపిస్తుంది. నేను చూసిన దాన్ని బట్టి మనల్ని మనం ప్రూవ్ చేసుకోవటం ఇంపార్టెంట్ కాదు, మనం చేయవలసిన పని కరెక్ట్గా చేయటం ఇంపార్టెంట్. అది మనల్ని ప్రూవ్ చేస్తుంది అని నా ఫీలింగ్. అంటే ఏంటో కొంచెం ఇఫ్ యూ కెన్ ఎక్స్ప్లెయిన్ దట్. కన్ఫ్యూజింగ్గా మాట్లాడానా? అంటే ప్రూవ్ చేసుకోవటం అంటే ఏదో ఇప్పుడు మనకు ఒక ఐడెంటిటీ క్రియేట్ చేసుకోవాలి అన్నది మన ఏం అవ్వకూడదు. బట్ ఐ ఫీల్ ఇప్పుడు పిల్లలంతా మనకి దిస్ ఇస్ వాట్ ఐ యామ్, మన ఐడెంటిటీ మనకి ఉండాలి అన్న దాంతో మనం పని చేయకూడదు. పని ఇది. సో ఆ పనిని మనం కరెక్ట్గా చేయాలి. ఆ పనిని కరెక్ట్గా చేసే ఒక మనిషిగా నీకు ఒక ఐడెంటిటీ తర్వాత వస్తుంది అని నా ఫీలింగ్. సో దానివల్ల ఏమవుతుందంటే తెచ్చే డిజైన్లు కానీ చేసే ఇది కానీ ఏదో ఇట్ షుడెంట్ బీ డిఫరెన్స్ ఫార్ అ డిఫరెన్స్. ఇట్ షుడ్ జెల్ విత్ ద కాన్సెప్ట్. దెన్ దట్ విల్ బి యువర్ డిఫరెన్స్. అంటే ఏదో కొత్తదనాన్ని ఆపాదించకుండా దానికి ఇది సెట్ అవుతుందా లేదా చూడాలి. పర్టికులర్ ఇది అందరూ చేసేసింది కాబట్టి ఇది కొత్తగా చేయాలి అని చేయకూడదు. అది కొత్తగా ఉందా అన్నది పాయింట్ కాదు, అది ఆ కాన్సెప్ట్లో జెల్ అవుతుందా లేదా, అండ్ నువ్వు ఎవరికి ఇస్తున్నావు ఆ మనిషికి అది అందంగా ఉందా లేదా. ఇప్పుడు ఏదో లేటెస్ట్ ట్రెండ్ అని నేను ఒక విచిత్రమైన డ్రెస్ వేసుకుని బయలుదేరితే అది నాకు సూట్ అవ్వాలి కదా, అసహ్యంగా ఉంటుంది. నాకు ఏది సూట్ అవుతుంది, నాకు ఇదే సూట్ అవుతుంది, నేను అందుకే ఇప్పుడే ఇలాగే తయారవుతాను. సో దట్ ఐ షుడ్ నో ఫర్ మై సెల్ఫ్. ఐ షుడ్ నో ఇఫ్ ఐఎమ్ అ డిజైనర్, ఐ షుడ్ నో వాట్ విల్ సూట్ ద అదర్ పర్సన్ ఆల్సో. ఓకే, అంటే ఎదుటి వ్యక్తి ఫిట్నెస్, బాడీ, హైట్ అన్ని చూసి దాన్ని బట్టి మీరు డిజైన్ చేస్తుంటారు? యా, డెఫినెట్లీ ఎవ్రీథింగ్ ఈజ్ ఇంపార్టెంట్. వాళ్ళ స్టైల్ కూడా ఇప్పుడు జస్ట్ ఒకే హైటు ఒకే వెయిట్ ఉన్న ఇద్దరు మనుషులకి ఇద్దరికి ఒకేలాంటివి సూట్ అవ్వవు. ఎందుకంటే ద బాడీ లాంగ్వేజ్, ఎవ్రీథింగ్, ఆల్ దట్ హ్యాస్ టు బి టేకెన్ ఇన్ టు అకౌంట్. సో వెన్ యూ ఆర్ డిజైనింగ్ ఫార్ అ క్యారెక్టర్, అంటే ఐఎమ్ టాకింగ్ అబౌట్ మూవీస్. See, మూవీ డిజైనింగ్ ఇస్ కంప్లీట్లీ డిఫరెంట్ అండ్ మామూలు రెగ్యులర్ డిజైనింగ్ ఇస్ కంప్లీట్లీ డిఫరెంట్. నాకు అది తెలియదు కూడా. నాకు తెలిసినదే నేను చెప్తున్నాను. వెన్ యూర్ డిజైనింగ్ ఫర్ అ మూవీ, ద క్యారెక్టర్ ఈజ్ ఇంపార్టెంట్, అండ్ ద పర్సన్ హూ ఇస్ ప్లేయింగ్ ద క్యారెక్టర్ ఈజ్ ఆల్సో ఇంపార్టెంట్.
ఈక్వల్లీ ఇంపార్టెంట్. ఈ క్యారెక్టర్కి ఈ కథకి ఇది అనుకుని మనం మొదలు పెడితే అది ఐ మీన్ సెట్ అవ్వకపోవచ్చు అందరికి, అంతే. అది ఎప్పుడంటే ఇప్పుడు ఇన్ని చేసిన ఈ సినిమాల్లో మ్యామ్ విచ్ ఇస్ ద క్యారెక్టర్ మీరు నిజంగా చాలా శ్రమ తీసుకొని చేసిన క్యారెక్టర్ అని గుర్తుందా? చాలా కష్టపడి ఒకసారి డిజైన్ వేసి దాన్ని మళ్ళీ క్యాన్సిల్ చేసి మళ్ళీ ఇంకోటి చేసి మళ్ళీ దాన్ని ఒక మోర్ దెన్ 10-15 టైమ్స్ దాని మీద శ్రమ తీసుకుంది. అంటే చాలా వర్క్ అయితే నాకు ఇందులో ప్రభాస్ది రానాది చేశానండి. బట్ నాట్ క్యాన్సిల్ అయిపోవటం అని కాదు, బట్ చాలా ఇంప్రూవైజేషన్స్ ఫ్రమ్ బిగినింగ్ నుంచి. కాదు దీన్ని ఇది యాడ్ చేద్దాం, దీన్ని తీద్దాం, దీన్ని అలాగా చాలా వర్క్ చేసింది. ఈ 2 క్యారెక్టర్స్ గురించి కొంచెం ఎక్కువ వర్క్ చేసాం.